నమస్తే అండి. నేను మీ రాజన్న ఏవం జగత్. మా భువనపురం ప్రజలందరం ఆరుబయట బుల్లి తెర మీద మా ఏవం జగత్ సినిమాని అందరం వీక్షించాం. అలాగే మీరు కూడా మీ కుటుంబ సభ్యులతో కనీసం ఇంటిలో అందరూ కలిసి చూడాలని ఆశిస్తున్నాను. చాలామంది మా ఏవంజగత్.com లింక్ని వాట్సాప్ ద్వారా షేర్ చేశాం. అలాగే గూగుల్లో కొడుతుంటే రావడం లేదని చాలామంది చెప్పారు. ముఖ్యంగా ఏంటంటే గూగుల్ క్రోమ్లో ఏవంజగత్.com అని టైప్ చేసిన తర్వాత డేటా ఇంకా మిగతా ట్యాబ్స్ ఏమన్నా ఉన్నాయా వాటిని క్లోజ్ చేసుకొని ఓపెన్ చేస్తే ఖచ్చితంగా ఓపెన్ అవుతుంది. అదేవిధంగా ఓపెన్ చేసిన తర్వాత మొబైల్ నెంబర్, మెయిల్ ఐడి, లాస్ట్ బాక్స్ కాలం వచ్చి ఏ విధంగా మీకు తెలిసింది ఈ సినిమా గురించి, అంటే సోషల్ మీడియా ద్వారానా లేకపోతే ఏదైనా స్నేహితుడి ద్వారానా అన్నది అక్కడ టైప్ చేస్తే మళ్ళీ పేమెంట్లోకి వెళ్తుంది. రేజర్ పేలో డెబిట్ కార్డ్ కానీ క్రెడిట్ కార్డ్ కానీ ఎనీ యూపీఐ ఐడి ద్వారా ₹1 పే చేశారంటే పే చేసిన తర్వాత ఖచ్చితంగా రీడైరెక్ట్ అని ఇచ్చి 5 సెకండ్స్ వస్తుంది, అంతే. ఆటోమేటిక్గా మూవీ ఓపెన్ అవుతుంది. తప్పకుండా అందరూ కుటుంబ సభ్యులతో ఏవం జగత్ సినిమా చూసి ఆనందిస్తారని ఆకాంక్షిస్తున్నారు. మీ రాజన్. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.